오늘은 바람이 많이 붑니다. 하지만 그래도 시내로 나가봅니다. 오늘은 쇼핑데이예요. 오늘 밤 비행기로 돌아가기 때문에 낮에 시간을 잘 활용해 보겠습니다. 가격이 어디 나오냐? 여기 30, 13 두 개 하고 10시 38분? 오늘은 기차를 타고 시내를 나가볼 겁니다. 버스보다 좀 비싸지만 한번 또 체험해보는 의미가 있을 거니까. 기차가 왔습니다. 이제 탈게요. 짠. 버스보다 훨씬 쾌적하다 이게. 운전하는 사람도 없고 쾌적해요. 저기 창문에 인사 한번 해주세요. 밀라노 중앙역에 내렸습니다. 완전 크다. 와. 진짜 큽니다. 여러분들, 우리는 또 두오모였습니다. 진짜 비 오고 흐린 날에도 너무 멋있어요. 그죠? 여기 비둘기 먹이 주라고 하는 사람들이 자꾸 들러주는데 열심히 잘 피하고 있습니다. 어저께 한번 해봐서 두오모. 너무 좋아요. 비 오는 날에도 여전히 두오모의 인기는 엄청 큽니다. 피자가 나왔습니다. 한 판 시키고 나눠 먹는다 했더니 알아서 이렇게 반판만 줬어요. 잘생긴 남자들이 많아요. 잘 먹겠습니다. 젤라또를 시행하고 있습니다. 커피 가게에서 커피 왕창 샀습니다. 비알레띠. 역시 커피의 나라입니다. 우와. 우와. 와, 저 스위스가 저렇게 보이네? 저 알프스 와. 저기